వాషింగ్ మెషిన్లో బట్టలు ఎలా డ్రై అవుతాయో చూద్దాము. ఈ ఆప్షన్ కూడా సెలెక్ట్ చేసుకోవద్దు, ఓన్లీ డ్రై ఆప్షన్ మాత్రమే సెలెక్ట్ చేసుకోవాలి. పవర్ బటన్ ఆన్ చేసి హై, మీడియం, లో ఏ ఫ్లేమ్లో ఎందులో కావాలన్నా సెలెక్ట్ చేసి స్టార్ట్ బటన్ నొక్కాలి. తర్వాత బయటకి వెళ్ళి పై కనెక్ట్ చేసుకోవాలి. డ్రై అవుతూ ఉంటాయి బట్టలు. మనం 15 మినిట్స్ నేను హైలో సెలెక్ట్ చేసుకున్నాను, 15 మినిట్స్. సో లాస్ట్ 1 మినిట్కి వచ్చేసింది. బట్టలు డ్రై అవుతూ ఉంటాయి, హై స్పీడ్లో డ్రై అవుతాయి అన్నమాట. మనం చూడవచ్చు ఎలా డ్రై అవుతుంది. లాస్ట్కి ఎండ్కి వచ్చేసిందండి. డోర్ ఓపెన్ చేసి చూసుకోవచ్చు బట్టలు ఎలా డ్రై అయ్యాయో. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.